އޭ ހަބީބާ، މާ އަވަސްއަރުވާލާފަ ކޮންތާކަށް؟ މިދަނީ ވެކްސިން ޖަހާކަށްނު. އަބަދާ ނުދަންތަ؟ ވެކްސިނެއް؟ ކީއްކުރަން؟ މަ މިއުޅެނީ މޮޔަވެގެން ވިއްޔާ. ތިޔަ ގޮތްނޭނގޭ ކަށިތައް ގަޔަށް ޖަހަން ހެޔޮނުވާނެ. މުދިންގޭ ހައްވަ އޮތީ ތިއެއްޗެއް ޖަހައިގެން ހުން އައިސްގެން އަތަކަށް ހިރިނުލެވިފަ. އަނެއްކާ އިހަށްދުވަހު އާދަމްބެ ވެސް އަނިޔާވީ ހަމަ ތިޔަބުނާ ވެކްސިނެއް ޖަހައިގެން އައި ގަދަ ހުމަކުންނު. ނާ ތެދެއް. ދެން ތިހެންވީރު ގަންނާކު ރައްވާ ބިރުން ނުކެރޭނެ ދާން ވެސް. މަ މިދަނީ އެޔަށް. އާ، ރަނގަޅު. ޖަހާނެ ކަމެއް ނެތް. އެއަށްވުރެ ރަނގަޅުވާނެ ބަލި ޖެހުނަސް. ކޮވިޑް 19އާ ގުޅިގެން ވެކްސިނާ ބެހޭގޮތުން ދެކެވޭ ވާހަކަތައް ގަދަވެފާވާ މި ދުވަސްކޮޅު، ވެކްސިން ޖެހުމާ ދެކޮޅަށް މީހުން ފަތުރާ ހަގީގަތެއް ނެތް ވާހަކަތައް މިވަނީ އިތުރުވެފަ. މި ވާހަކަތަކުގަ މާބޮޑު އޮއްޓަރެއް ނެތަސް އެކަން ގަބޫލުކޮށްގެން، ވެކްސިން ޖެހުމަށް ޖެހިލުންވެ ފަސްޖެހޭ މިފަދަ ކިތައް މީހުން އުޅޭނެތޯ؟ ސަރަހައްދީ ގައުމުތަކުގެ ނިސްބަތުން ބަލާއިރު، ދިވެހިރާއްޖެއަކީ އަސާސީ ސިއްހީ ފަރުވާގަ ނަމޫނާ ކުރިއެރުންތަކެއް ހޯދާފާވާ ގައުމެއް. މީގާ އެންމެ މުހިއްމު ބައެއް އަދާކުރީ ވެކްސިން. ވެކްސިނަކީ ކޮބާ؟ އަދި ވެކްސިން މަސައްކަތް ކުރަނީ ކިހިނެއް؟ ވެކްސިން އަޅުގަނޑުމެންނާ ހަމަޔަށް މި އަންނަނީ ވަރަށް ގިނަ ދިރާސާތަކެއް ކުރެވި، އަދި ސައިންޓިސްޓުން ވަރަށް ރަނގަޅަށް ބެލުމަށް ފަހުގަ. މީ މުޅި ދުނިޔެވެސް އިތުބާރު ކުރާ އެއްޗެއް. މިއާ ނުލާ އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭކަށެއް ނެތް. މި ޕެންޑެމިކުން އަރައިގަތުމަށްޓަކާ މީ ވަރަށް މުހިއްމު ހަތިޔާރެއް. މީ އަޅުގަނޑުމެން ކުރިއަށް ދާން އޮތް މަގަކީ. ބޭސްވެރިކަމުގެ ދުނިޔޭގަ ވެކްސިނަކީ ބޮޑެތި ބަލިމަޑުކަމުން ސަލާމަތްވުމަށް އޮތް އެންމެ މުޖައްރިބް ފަރުވާ. ދުނިޔޭގަ އެންމެ ފުރަތަމަ އުފެއްދި ވެކްސިނަކީ ކަށިވިދުރިއަށް ޗައިނާގެ ބޭސްވެރިން އުފެއްދި ވެކްސިން. 1870އިން 1875އަށް މުޅި ދުނިޔެއަށް ކަށިވިދުރި ފެތުރި، އާލަމީ ވަބާއެއް ގޮތުގަ ކަނޑައެޅުން އިރު، މުޅި ދުނިޔެއިން 300 މިލިއަނަށްވުރެ ގިނަ މީހުން ވަނީ މި ބަލީގަ މަރުވެފަ. ގާތްގަނޑަކަށް 115 އަހަރު ފަހުން މުޅި ދުނިޔެއިން ކަށިވިދުރި ނައްތާލެވުނުކަން އިއުލާން ކުރީ 1980 ވަނަ އަހަރު. ރާއްޖެއަށްވެސް އެންމެ ފުރަތަމަ ގެނެވުނު ވެކްސިނަކީ ކަށިވިދުރިއަށް ޖަހާ ވެކްސިން. މިއަދު އަޅުގަނޑުމެން ކަށިވިދުރިން ރައްކާތެރިކޮށްދީފާ މިވަނީ، ކާފަ މާމަމެން ވެކްސިން ޖަހާ ކަށިވިދުރި ދުނިޔެ ނައްތާލުމުގަ އަދާކުރި ދައުރުގެ ސަބަބުންކަން ހަނދާންކުރަން ޖެހޭ. ރާއްޖޭގަ އެންމެ ފުރަތަމަ ވެކްސިން ޖަހަން ފަށާފާވަނީ 1960 ވަނަ އަހަރު. ގައުމީ ވެކްސިން ޕްރޮގްރާމްގެ ތެރެއިން 1972 ވަނަ އަހަރުން ފެށިގެން ރާއްޖޭގަ ވެކްސިން ދެމުން އަންނައިރު، ބޮޑެތި ބަލިތައް ނައްތާލެވި ދުޅަހެޔޮ މުޖުތަމައެއް ބިނާ ކުރުމަށް ލިބުނު އެންމެ ބޮޑު ވަސީލަތަކީ ވެކްސިން. ރާއްޖެއިން މިހާރު މުޅިން ނައްތާލެވިފާވާ ބަލިތަކުގެ ތެރޭގަ މެލޭރިއާ، ފައިލޭރިއާ، ޕޯލިއޯ އަދި ހިމަބިހި ހިމެނޭ. ރާއްޖޭގެ ވެކްސިން ދިނުމުގެ ގައުމީ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އުފަންވާ ވަގުތުން ވެކްސިން ދޭން ފަށާ. އަދި ރަސްމީ ތައުލީމުގެ ނިޒާމްގެ ތެރެއަށް ކުއްޖާ ވަންނައިރު ވެކްސިން ފުރިހަމަކޮށްފާ ވޭތޯ ކަށަވަރު ކުރޭ. ނަމަވެސް ރާއްޖޭން ނައްތާލެވިފާވާ ހިމަބިހި 2019 ވަނަ އަހަރު ރާއްޖޭން އަލުން ފެނުނީ ވެކްސިން ފުރިހަމަކޮށްފާ ނުވާ ކުޑަކުއްޖެއްގެ ފަރާތުން. މިހެންވީ ކީއްވެ؟ ކޮންމެ ތަނެއްގާވެސް ޚިޔާލު ތަފާތު މީހުން އުޅޭ. ވައިރަހުގެ ނުރައްކަލަށްވުރެ ބައެއް ފަހަރު މީހުންގެ ވިސްނުމާ ފިކުރު އަދި ހަގީގަތެއް ނެތް ވާހަކަ ފަތުރާ ފަރާތްތަކުގެ ސަބަބުން މުޖްތަމަޢަށް ނުރައްކާވޭ. އަދި ވެކްސިންގެ ސަބަބުން ލިބޭ ހަގީގީ ރައްކާތެރިކަން މުޅި މުޖްތަމަޢަށް ލިބުމަށް ހުރަސްއެޅޭ. އެގޮތުން މިއަދު ކޯވިޑް 19ގެ އާލަމީ ވަބާއިން އަރައިގަތުމަށް ވެކްސިން ޖަހާދިނުމަށް ކުރަންޖެހޭ މަސައްކަތަށްވުރެ ވެކްސިނާ ދެކޮޅު މީހުން ފަތުރާ ވާހަކަތަކުގަ ހަގީގަތެއް ނެތްކަން ބުނެދޭން ސިއްހީ މާހިރުން ވަނީ އިތުރު މަސައްކަތްތަކެއް ކުރަންޖެހިފަ. ރާއްޖޭގަ ޖަހަމުން އަންނަނީ އިންޑިއާގަ އުފައްދާފާވާ ވެކްސިނަކަށް ވާތީވެސް ވެކްސިނާ ދެކޮޅު ހަދާ މީހުން އެބަތިބި. ނަމަވެސް ވެކްސިން އުފައްދާ އިންޑިއާގެ ސީރަމް އިންސްޓިޓިއުޓަކީ ދުނިޔޭގަ އެއްފަހަރާ އެންމެ ގިނަ އަދަދެއްގެ ވެކްސިން އުފެއްދުމުގެ ގާބިލްކަން ލިބިފާވާ ކުންފުނި ކަމެއް ގިނަ ބަޔަކަށް ނޭނގޭ. އެ ކުންފުނިން އުފައްދަނީ އޮކްސްފޯޑް ޔުނިވަރސިޓީއާ އެސްޓްރާޒެނެކާ ގުޅިގެން އުފައްދާފާވާ ވެކްސިނެއް. އެ ވެކްސިނަށް ޑަބްލިއުއެޗްއޯއިން ހުއްދަދީ ދުނިޔޭގެ އެހެން ގައުމުތަކުން ވެސް އަންނަނީ ބޭނުން ކުރަމުން. ވައިރަސްއެއް މާގިނަ ދުވަހު އެއްތަނެއްގަ އުޅޭ ކަމަށް ވަންޏާ، ނޫނީ ދުނިޔޭގަ ގިނަ ދުވަހު ވައިރަސްއެއް ކޮންޓްރޯލް ނުވެ ދާ ކަމަށް ވަންޏާ، އެ ވައިރަސް ބަދަލުވެގެން ވެސް ދާނެ. އެހެންވީމަ އެއަށް މި ކިޔަނީ ވޭރިއަންޓްސް ނޫނިޔާ މިއުޓޭޝަން. މީގެ ސަބަބުން ވާ ގޮތަކީ އެ ވައިރަސް ބަދަލުވެދާނެ ނުރައްކާތެރި އެއްޗަކަށް ވެސް ނޫނިޔާމަ، ކުރިއަށް ވުރެ ރައްކާތެރި އެއްޗަކަށް ބަދަލުވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މީގަ ބަލަންޖެހޭ ކަމަކީ ވީހާވެސް އަވަހަކަށް މި ވައިރަސް ކޮންޓްރޯލް ކުރުން. އެހެންވީމަ އެ ވައިރަސް ކޮންޓްރޯލް ކުރުމަށްޓަކާ ވެސް އަޅުގަނޑުމެންނަށް މިހާރު ލިބިފައި އެންމެ ބާރުގަދަ އެއް ހަތިޔާރަކީ ހަގީގަތުގަ ވެކްސިން. އެހެންވީމަ ވެކްސިން ޖަހާފި ކަމަށް ވަންޏާ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މި ބަލި ވީހާވެސް އަވަހަކަށް ކޮންޓްރޯލް ކުރެވި، އެ ވައިރަސް އިތުރަށް ބަދަލު ނުވާނެ ގޮތްތަކެއް މީގަ ފެނިގެން ދާނެ. ރާއްޖޭގަ ކޮވިޑް 19ގެ ވެކްސިން ޖަހަން ފަށާފާވަނީ މިއަހަރުގެ ފެބްރުއަރީ 1 ވަނަ ދުވަހު. އަދި ރާއްޖޭގެ އާބާދީގަ ހިމެނޭ 1 ލައްކައަށްވުރެ ގިނަ މީހުންނަށް މިހާރު ވަނީ ވެކްސިން ދެވިފަ. ވެކްސިން ޖަހައިގެން ކާފަ މާމަމެން އަހަރެމެން ސަލާމަތްކޮށްދިނީ ކަށިވިދުރިއާ، ޕޯލިއޯއާ، ފައިލޭރިއާ ފަދަ ނުރައްކާތެރި ބަލިތަކުން. އެހެންކަމުން މާދަމާގެ ޖީލު އުފަލުގަ ދިރިއުޅުމަށްޓަކާ ކޮވިޑް 19 ނައްތާލަދޭން މިޖެހެނީ މި ޖީލުގެ ދަރީންނަށް. އަދި އެކަން ކުރެވެން އޮތީ އެންމެން ވެކްސިން ޖަހައިގެން. ވެކްސިން ޖެހުމާ ދެކޮޅަށް ފަތުރާ ހަގީގަތެއް ނެތް ވާހަކަތަކަށް ބީރު ކަންފަތެއް ދީގެން.